覺？哪有咖啡香啊？我咧食。在乎啊，你嘛較靈性咧。我指示到底是佗位做毋著啊啦？啥啊？我恁別出來哦，莫覕佇遐假鬼假怪哦。哦，啥啦？哦，啥物拍啦？莫按呢啦！哦，哦，耶穌基督，聖母瑪利亞，玉皇大帝。禿頭，你緊開門啦！高出來啊！所以你無看著。每禮拜日暗時8點，汽車49天，公視台語台。